วัสดีค่ะ มื้อนี้ป้าเดือนสิไปนาไปงมหอยเนาะค่ะเนาะ ไปพาลูกพาหลานไปเบิ่งนาจักเทื่อก่อน ไปงมหอยไปนาดง เขาเจ้าเอิ้นนาดงนาหอย นี่บ้านแม่ป้าเดือน ไปหากับข้าวกินก่อน ไปจักนั่นจั่งค่อยสิกลับมาเนาะค่ะเนาะ ฟ้ามืดอึมครึมอยู่พุ้น นี่ทางไปอำเภอหนองแสง นี่ทางไปคุ้มใหญ่หมู่ 2 เอามุ้ยมานั่ง อันนี้บ้านลูกชายป้าเดือน ลูกชายน้อย มุ้ยอะไรอยู่ข้างๆ กระทบรถเหรอ สายไฟที่แกถ่ายคลิปถ่าย นี่หมู่บ้าน อันนี้ฮั้ววัดเด้อค่ะเด้อ ฮั้ววัดใหม่ศรีมงคล วัดน้อยศรีมงคล ยังนี่ ยังนี่ มึงอยากก็ไปซื้อไหมล่ะ ไป อยากก็ซื้อตัว ซื้อรถ มันมีใบสั่นหรอ ใบนี้ไป ไปเขาก็ทอนคือเก่าเราไปรถเนี่ย แล้วก็สิถอยไปยัง ไม่ต้องถอย พอ พอ เดี๋ยวมันเดินมา รถขายลูกชิ้น ไปนาพากันอยากลูกชิ้นก็เลยจอดรถซื้อลูกชิ้นกันเด้ อันนี้วัด วัดคุ้มน้อย เขาเอิ้นวัดคุ้มน้อยเนาะค่ะเนาะ วัดศรีมงคล อันนี้เลยถ่ายทำเนาะ วัดยาวไปพู้น เนี่ยเบิ่ง มันข้างวัด อันนี้ติดป้ายเป็นชื่อไผชื่ออัน ผู้ใดเขาเจ้าบริจาคกันแต่ละช่องแต่ละช่องเนาะ เห็นเขาเจ้าบริจาคแต่ละช่องแต่ละช่อง บักเก้ามันอยู่เมืองเฮา บักเก้า ได้ล่ะ บักเก้ามันยืนเบิ่งเฮาอยู่หม่องถังขยะ สลออยู่พู้นน่ะ บักเก้าเบิ่ง บักเก้ามันยืนเบิ่งเฮาอยู่ถังขยะ อ๋อ จะเลยตนสั่นเนาะ มันสิว่าเฮาไปไสเออ มันสิว่าเฮาไปไสอีกแล้ว มันสิว่าเว้ย รถเพิ่นขายลูกชิ้นเนาะค่ะเนาะ เดี๋ยวนี้เบิ่งรถขายลูกชิ้น ท้องฟ้ามืดอื้อคือ รถก็มาขายอัน หอมมาขายหยังนำ เขาประกาศขายหอมเนาะค่ะเนาะ กระเทียมโล 60 บาท ถืกหรือแพง ถืกหรือแพง โล 60 บาท หลายๆ ปานใด จักแม่ กรุงเทพฯ มา โอ้ย แม่บ่เคยซื้อกินจักเทื่อ มีตั้งแต่เขาเจ้าซื้อเอง แม่บ่ได้ซื้อ โน้ตบุ๊กห้าง แล้วบอกมาแลกก็ได้ครับ